สวัสดี FC และท่านผู้ชมค่ะ เจอกันกับแอดมินเจสี เช้าวันจันทร์ที่ 29 กันยายน พ.ศ. 2568 แล้วค่ะท่านผู้ชม ตามคำเรียกร้องค่ะท่านผู้ชม มี FC ขอมาเนาะค่ะ บอกแอดมินคิดสูตรแต้มให้แน่เนาะค่ะ มื้อวานก็นั่งคิดสูตรแต้มเมิดมื้อค่ะท่านผู้ชม ค่ะ ก็ได้มาสองสูตรชนกันค่ะ ก็สูตรจะเดินดีเดินต่อบ่ ก็รอผลเนาะค่ะ ในงวดวันที่ 1 ตุลาคมนี้ เป็นสูตรใหม่ถึงสองสูตรค่ะท่านผู้ชม ค่ะ เพื่อบ่เป็นการเสียเวลาค่ะท่านผู้ชม ก็ไปรับชมสูตรแต้มสองตัวบนเนาะค่ะ ชนกันสองสูตร ในงวดวันที่ 1 ตุลาคมกันเลยค่ะ สูตรที่ 1 ค่ะท่านผู้ชม เดินมา 15 งวดเนาะค่ะ เดี๋ยวค่อยไปดูสูตรเนาะค่ะ งวดแรกเนาะค่ะ ได้ เนี่ย คิดออกมาเนาะค่ะ ได้ 456780 ก็เป็นเลขหกโต ก็ถือว่าหลายค่ะ ไปชนกับอีกสูตรที่ 2 ก็จะได้น้อยโตลงค่ะท่านผู้ชม งวดแรกแต้ม 4 ก็ถูกเนาะค่ะ งวดที่ 2 แต้ม 3 เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่เข้ามารับชมรับฟัง ขอให้โชคดีมีโชคค่ะ 3 ถูก งวดที่ 3 แต้ม 9 เนาะค่ะ ถูกมาค่ะท่านผู้ชม นี่ ถูกมาจนฮอดงวดที่ผ่านมาเนาะค่ะ ได้แต้ม 0 ค่ะ งวดนี้แอดมินคำนวณให้แล้วเนาะค่ะ ได้ 678902 งวดวันที่ 1 ตุลาคมค่ะท่านผู้ชม ไปดูอีกสูตรที่ 2 เนาะค่ะ สูตรที่ 2 ค่ะท่านผู้ชม เดินมา 13 งวด ก็เป็นสูตรหกโตคือกันค่ะท่านผู้ชม นำมาชนกันสองสูตรเนาะค่ะ เพื่อให้ตัวเลขน้อยลงค่ะ ได้แต้ม 9 เนาะค่ะ ที่ออกงวดแรกที่ถูกค่ะ แต้ม 5 ก็ถูกเนาะค่ะ แต้ม 9 ก็ถูกอีก แต้ม 6 แต้ม 9 แต้ม 7 แต้ม 1 แต้ม 0 แต้ม 6 แต้ม 7 แต้ม 1 แต้ม 1 แล้วก็แต้ม 0 เนาะค่ะ งวดที่ผ่านมา งวดนี้เนาะค่ะ วันที่ 1 ตุลาคมค่ะ คำนวณได้แต้ม 3 5 6 7 9 แล้วก็เลข 2 เด้อเนี่ยค่ะท่านผู้ชม 9 บวก 3 เนาะค่ะ เป็น 12 ค่ะ ชนสองสูตรเนาะค่ะ เอาแค่สูตรที่ 2 เนาะค่ะ เพราะว่าสูตรที่ 2 เพิ่นเดินน้อยกว่าเนาะค่ะ ที่ออก 5 6 3 เป็นแต้ม 9 นี่ค่ะ ชนกันได้เหลือ 4 โตค่ะ 1389 กลับมาที่แต้ม 9 เนาะค่ะ งวดที่ 2 ชนกันได้ 159 ถูกที่แต้ม 5 เนาะค่ะ 8 บวก 7 เป็น 15 แต้ม 5 งวดที่ 3 ชนกันที่ 1289 2 บวก 7 เป็น 9 แต้ม 9 เนาะค่ะ งวดที่ 4 ค่ะ ชนที่ 236 เนาะค่ะ แต้ม 6 ค่ะ ถูกแต้ม 6 งวดต่อมาเนาะค่ะ ชนที่ 0259 เป็นแต้ม 9 ค่ะ ถูกแต้ม 9 ชนที่ 1457 มาแต้ม 7 ค่ะ ชนที่ 1245 มาแต้ม 1 ค่ะ ชนกันที่ 0568 มาแต้ม 0 ค่ะนี่ ถูกแต้ม 0 เนาะค่ะ ชนที่ 3469 มาแต้ม 6 ค่ะ ชนที่ 4 กับ 7 มาแต้ม 7 โอ้ นี่ชนน้อยโตเนาะค่ะ นี่สองโต มาแต้ม 7 ชน 15789 ก็เป็นบางงวดค่ะท่านผู้ชม บางงวดก็ชนน้อยโต บางงวดก็อาจจะชนถึงห้าโต จั่งงวดนี้เนาะค่ะ ก็มาแต้ม 1 ค่ะ งวดต่อมาก็ชนอีกห้าโต มาแต้ม 1 อีก ก็ถือว่าสูตรเพิ่นถูกเนาะค่ะ งวดที่ผ่านมาค่ะท่านผู้ชม ชนที่ 0 กับ 3 เนาะค่ะ ก็มาที่แต้ม 0 น้อยโตค่ะ แต่ว่างวดนี้ชนสี่โต ก็ถือว่ายังน้อยโตอยู่ค่ะท่านผู้ชม ไปตัดสูตรที่แอดมินคำนวณได้เนาะค่ะ แอดมินจะพาไปชมสูตรวิธีทำค่ะท่านผู้ชม สูตรที่ 1 เนาะค่ะ ใช้รางวัลเลขหน้า เลขหน้าครั้งที่ 1 เนาะค่ะท่านผู้ชม เลขหน้าครั้งที่ 1 เนาะค่ะ นี่ 740 นี่ เอามาตั้งเนาะค่ะ บวกร้อยมาลัยค่ะ 7 บวก 4 เป็น 11 ใส่แต่ 1 เนาะค่ะ 4 บวก 0 เท่ากับ 4 1 1 บวก 4 แล้วก็บวก 1 คงที่ค่ะท่านผู้ชม 1 บวก 4 เป็น 5 บวก 1 เท่ากับ 6 6 เดินหน้าเป็น 1 เป็น 7 เดินหน้าเป็น 1 เป็น 8 เดินหน้าเป็น 1 เป็น 9 เดินหน้า 1 เป็น 0 แล้วก็เดินหน้า 2 เนาะค่ะ เป็น 2 ค่ะ 678902 ค่ะ สูตรที่ 1 ค่ะ สูตรที่ 2 เนาะค่ะ ใช้หลัก 10 ล่างกับหน่วยล่างบวกกันเลยค่ะท่านผู้ชม 5 บวก 8 เป็น 13 เนาะค่ะ 3 บวก 2 ค่ะ เท่ากับ 5 5 บวก 1 เป็น 6 6 บวก 1 เป็น 7 7 บวก 2 เป็น 9 9 บวก 3 เป็น 12 นี่ค่ะ ชนทั้งสองสูตรจะได้ที่ 6792 ค่ะ สูตรแต้มค่ะ ไปดูที่แอดมินจับคู่ให้ สรุป 2 ตัวบนตัดด้วยสูตรแต้มเนาะค่ะท่านผู้ชม จากสูตรที่แอดมินเคยคำนวณให้เนาะค่ะ ยังจำกันได้บ่ค่ะ หลัก 10 จะเด่นที่เลข 4 กับเลข 6 มากกว่าเนาะค่ะ แต่ว่าเลข 1 ก็คือสูตรระยะสั้นได้เลข 1 ค่ะ ตามสูตรคู่คี่เนาะค่ะ ได้เลขคู่ ถ้าสูตรคู่คี่ยังเดินต่อเลข 4 เลข 6 ก็ถือว่าเด่นค่ะท่านผู้ชม หลักหน่วยเด่นที่เลข 3 ตัวเดียว เลข 1 กับเลข 9 เป็นตัวรองค่ะท่านผู้ชม จับคู่หลัก 10 กับหลักหน่วยจะได้ 11 13 19 41 43 49 61 63 แล้วก็ 69 ค่ะ นำสูตรแต้มมาตัดเนาะค่ะ สูตรแต้มสองสูตรชนกันได้ที่เลข 2 เลข 6 เลข 7 แล้วก็เลข 9 แต้ม 2 คือ 11 ค่ะ 13 แต้ม 4 ออกค่ะท่านผู้ชม 19 แต้ม 0 ก็ตัดออกค่ะ 41 แต้ม 5 เนาะค่ะ ตัดค่ะ 43 แต้ม 7 วงกลมให้ค่ะท่านผู้ชม 49 แต้ม 3 ตัดออกค่ะ 61 แต้ม 7 เนาะค่ะ ถือว่าเด่นค่ะท่านผู้ชม 63 แต้ม 9 69 แต้ม 5 ตัดออกค่ะท่านผู้ชม ซึ่งทั้งหมดเนาะค่ะ แอดมินจะเด่นให้ 11 61 43 แล้วก็ 63 เด่นแค่ 4 คู่เท่านั้นค่ะ แอดมินมีอีกสูตรหนึ่งนำมาฝากเนาะค่ะ สูตร 3 ตัว จากแต้มคือกันค่ะท่านผู้ชม แต่ว่าแอดมินบ่ได้ลงสูตรให้เนาะค่ะ คลิปมันจะยาวเกินค่ะท่านผู้ชม เอาสรุปไปก่อนเนาะค่ะ แต้มชน 3 สูตรได้ที่แต้ม 5 ค่ะท่านผู้ชม แอดมินก็นำเลขท้าย 2 ตัวเนาะค่ะ มี 1 2 3 4 ใส่หลักร้อยค่ะ 1 บวก 1 บวก 3 แต้ม 5 เนาะค่ะ แล้วก็ตัวนี้บ่แม่นเด้อเนี่ยค่ะท่านผู้ชม แต้ม 5 คือกัน แต่ว่าสูตร 2 ตัวมันบ่เด่นเนาะค่ะ บ่เข้าแต้มค่ะ แอดมินก็เลยบ่ใส่เนาะค่ะ ก็จะไปข้ามไป 61 เลยค่ะ 8 บวก 6 เป็น 14 4 บวก 1 เป็น 15 เนาะค่ะนี่ แต้ม 5 8 บวก 4 เป็น 12 12 บวก 3 เป็น 15 6 บวก 6 เป็น 12 2 บวก 3 เป็น 15 นี่แหละค่ะ จะเด่นที่ 311 861 843 663 เด่นให้ 3 ตัวบนรัฐบาลไทยงวดวันที่ 1 ตุลาคมนี้เนาะค่ะ ก็ให้ FC ทุกท่านพิจารณาเบิ่งค่ะ มักนำแอดมินบ่ ถ้ามักก็ไปหาหยิบจับสลากกินแบ่งรัฐบาลไว้ค่ะท่านผู้ชม ถ้าบ่ชอบก็ผ่านดูเพื่อความบันเทิงไปค่ะ ค่ะ สุดท้ายนี้แอดมินก็ฝากท่านผู้ชมผู้ฟังทุกท่านเนาะค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้แอดมินเจสีในการคำนวณหาตัวเลขแนวทางเด็ดๆ ดีๆ มาฝากมาต้อนท่านผู้ชมผู้ฟังค่ะ ขอให้ FC และท่านผู้ชมผู้ฟังทุกท่านโชคดีมีโชค ถูกรางวัลหลักแสนหลักล้าน ถูกลอตเตอรี่รางวัลที่ 1 จนกว่าจะพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ